इतनी देर से कहाँ गए थे? बाल कटवाने। ये देखो, अब मैं तुमसे 10 साल छोटा लग रहा हूँ कि नहीं? मुंडन करवा लेते, ऐसा लगता अभी अभी पैदा हुए हो। ভাবি শুনলাম বিয়ের আগে আপনি নাকি কারো কোনো কথা শুনতেন না, এর জন্য আপনি আপনার মায়ের হাতের মাইরও খাইছেন। অরুণ ভাই শুধু মায়ের খাই নাই, 3 বেলা ভাতের সাথে ঝাটার বাড়ি ফ্রি ছিল। বিয়ের পরে এত ভদ্র হইলেন কি করে? আজ পর্যন্ত শাশুড়ির সাথে তর্ক পর্যন্ত করতে দেখলাম না। ভদ্র কি আর সাধে হইছি? বিয়ের পর যখন জানতে পারছি সব সম্পত্তি শাশুড়ির নামে। जो नहाने का साबुन 7 दिन चलता था, अब वो 25 दिन चलेगा, क्योंकि ठंड आ गई है। সবাই বলে তুই অনেক শুকাই গেছস। হ্যাঁ, আমি ভিজা ছিলাম কবে। जब आपको पता है डेली 200-300 कमाने से गरीबी दूर नहीं होगी तो आप क्यों कमा रहे हो? जब तुम्हें पता है मेकअप लगाने से हमेशा के लिए अच्छी नहीं दिखोगी, फिर तुम मेकअप क्यों लगाती हो? কি হয়েছে তোমার? মন খারাপ কেন? ছোট্ট একটা স্বপ্ন ছিল, পূর্ণ হইল না। কি এমন স্বপ্ন যে পূরণ হয় নাই? আমাকে বলো। 6-7টা বাচ্চা হবে, আচ্ছা যাও, তোমার স্বপ্ন আমি পূরণ করার চেষ্টা করব। কিন্তু তাদের মা আলাদা আলাদা হবে। তুই কুত্তা, একটা কুত্তা। हेलो मोदी जी, मेरा फोन पानी में गिर के खराब हो गया है। क्यों झूठ बोल रहे हो? आपने मेरे खाते में 500 रुपए डाले, उसमें से बनवा लूं क्या? 1 रुपया मत उठाइए उसमें से। প্রেম না করে টাকা কামা, কারণ প্রেম তোকে টাকা দেবে না, আর টাকা লাইন লাগিয়ে দেবে বড়া। शादी करने के लिए किसी ने आपसे जबरदस्ती की थी क्या? नहीं, मैंने खुदकुशी की थी। क्या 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 बोला अभी आपने? मैंने खुद की खुशी से की थी। আমি যে তোকে এত রিল পাঠাই, তো তোকে কি একটুকুও বিরক্ত লাগে নাই? বিরক্ত লাগলে বলবি আমাকে, আমি তোকে আরো রিল পাঠাবো, তোকে রাগা করাবো রিল পাঠাই। सुनो ना। हाँ बोलो ना। ठंड लग रही है यार बहुत ज्यादा। अच्छा मेरे बाबू को ठंड लग रहा है? अरे तो ठंडी शुरू हो गया तो ठंड लगेगा ही ना। किस कलर की चड्डी पहने हो? बट ये कैसे फालतू फालतू बातें कर रही हो? बता दो ना। नहीं नहीं, मैं नहीं बताऊंगा। बता दो ना। ठीक है रुको, बताता हूँ। वो ना, आज चड्डी नहीं पहने हो ना? लेकिन तुम्हें कैसे पता कि मैं चड्डी नहीं पहना हूँ? सब पता चल रहा है। এরকম করে মুখে হাত দিয়ে ছবি তুলে, কেন ছবি তুলে জানো? কারণ ওই সব মেয়েদের গোপ আছে। যত সব লটর ফটর আর শয়তানি আমি এই অনলাইনেই করি, সামনাসামনি আমার ভদ্রতা দেখলে একদম বিয়ে করতে চাইবা।